1వ వచనం చదువుకుందాం. హబక్కూకు పుస్తకము 3వ అధ్యాయము 1-2 వచనాలు ఒకసారి చదువుకుందాం. ప్రవక్తయగు హబక్కూకు చేసిన ప్రార్థన వాక్యములతో పాడదగినది. యెహోవా నిన్ను గూర్చిన వార్త విని నేను భయపడుచున్నాను. యెహోవా సంవత్సరములు జరుగుచుండగా నీ కార్యము నూతనపరచుము. సంవత్సరములు జరుగుచుండగా నీ కార్యమును తెలియచేయము. కోపించుచునే వాత్సల్యమును జ్ఞాపకమునకు తెచ్చుకొనుము. స్తోత్ర. ఇక్కడ హబక్కూకు ప్రార్థన చేస్తున్నాడు. ఏమని ప్రార్థన చేస్తున్నాడంటే, దేవా, సంవత్సరములు జరుగుచుండగా నీ కార్యాన్ని నూతనపరచయ్యా. సంవత్సరములు జరుగుచుండగా నీ కార్యాన్ని నూతనపరచయ్యా. మనము గమనించినట్లయితే సంవత్సరములు జరుగుచున్నాయి. సంవత్సరములు జరుగుచు ఉండగా దేవుడు మన కుటుంబాన్ని దినము అభివృద్ధి చేస్తూ మన కుటుంబాన్ని దేవుడు నూతనపరచాలి. మన కుటుంబాన్ని ప్రభు అభివృద్ధి చేస్తూ మన కుటుంబాన్ని ఆశీర్వదిస్తూ మన కుటుంబాన్ని దేవుడు మన కుటుంబంలో దేవుడు చేసే నూతన కార్యాలు మనం పొందుకోవాలి. సంవత్సరములు జరుగుచుండగా నీ కార్యాన్ని నూతనపరిచేయ మనం ప్రార్థన చేయాలి. అయ్యా, సంవత్సరాలు జరుగుచు ఉండగా నాకు చక్కటి ఆరోగ్యాన్ని అయ్యా. సంవత్సరములు జరుగుచు ఉండగా నా కుటుంబంలో సకల సమృద్ధినిచ్చి ఆశీర్వదించయ్యా. సంవత్సరం తర్వాత సంవత్సరం జరుగుచు ఉండగా నా పిల్లలను ఆశీర్వదించయ్యా. నా పిల్లలకు చక్కటి జ్ఞానాన్ని అయ్యా. నా పిల్లల చుట్టూ నీవు కంచి వేసి కాపాడయ్యా. నా పిల్లలు చేసే ప్రతి పనిని నీవు ఆశీర్వదించయ్యా అని మనము కూడా ప్రార్థన చేయాలి. స్తోత్ర. సంవత్సరములు జరుగుచు ఉండగా మన భక్తిలో కూడా మనము నూతనపరచబడాలి. మన భక్తిలో కూడా మనము నూతనపరచబడాలి. మన భక్తిలో మనము నూతనపరచబడుతూ ఉన్న కొలది దేవుడు దర్శనాలు, దేవుని అభిషేకాన్ని, దేవుడు ప్రవచన వరాలను, వివేచన జ్ఞానం కలిగిన వరాలతో మన ప్రభు నింపుతూ ఉంటాడు. సంవత్సరములు జరుగుచుండగా దేవుడు ఆయన కార్యాన్ని మన జీవితంలో నూతన పరచాలి. స్తోత్ర. హల్లెలూయా. ఆయన నూతన పరిచే దేవుడు. ఆయన నూతన పరిచి సహాయం చేసే దేవుడు. ఆ దేవుడు మనలను ఆశీర్వదించినప్పుడు, మనలను బలపరిచినప్పుడు, మనలను ఒక స్థితిలోకి దేవుడు తీసుకెళ్ళినప్పుడు ఆయన చేసిన మేలును బట్టి మన ప్రభుని కృతజ్ఞతాస్తుతులు చెల్లించాలి. స్తోత్ర. ఆయన చేసిన మేలును బట్టి మన ప్రభుకి మనము కృతజ్ఞతాస్తుతులు చెల్లించాలి. నేను ఒక షాప్ దగ్గరికి వెళ్తే ఆ తల్లి చెప్తుంది, అయ్యా, ఒకప్పుడు మేము దూరము ఇరిగిపోతే ఆ దూరానికి బోటు పెట్టుకొని తడుస్తూ వండుకుంటూ
కాళ్ళన్నీ కూడా చెడిపోయి తెల్లగా చెడిపోయి పాసిపోతే అలాంటి ప్లేస్లోనే అన్నం వండుకొని తినేవాళ్ళయ్యా. నాకు దేవుడికి అది మంచి ఆరోగ్యాన్ని ఇచ్చాడు కాబట్టి ఆ స్థితిలో నేను వండి పెట్టగలిగానయ్యా. ఇప్పుడైతే దేవుడు చక్కటి బిల్డింగ్ ఇచ్చాడయ్యా అని ఆ తల్లి చెప్తుంది. స్తోత్ర, హల్లెలూయా. ఒకప్పుడు పరిస్థితి వేరు, ఒకప్పుడు మనకున్న ఇబ్బందులు వేరు, ఒకప్పుడు మన జీవితంలో ఉన్న కష్టాలు వేరు. కానీ దేవుడు సంవత్సరానికి మనల్ని కొంచెం నూతన పరుస్తున్నాడు, కొంచెం మనల్ని మెరుగుపరుస్తున్నాడు. ఆయన మెరుగుపరచు కొలది మనం చేయవలసిన ప్రార్థన ఏంటంటే, అయ్యా నీ కార్యాన్ని నా పట్ల నూతన పరిచయ్యా. స్తోత్ర, నీ సహాయం నాకు కావాలయ్యా, నీవిచ్చే ఆరోగ్యం కావాలయ్యా, నీవిచ్చే జ్ఞానం కావాలయ్యా, నీవిచ్చే వివేచన కావాలి, నీవిచ్చే అభిషేకం కావాలి, నీవిచ్చే ప్రార్థన జీవితం నాకు కావాలి ప్రభా. ఆ కృప నాకు దయచే ప్రభా అని మనము ప్రార్థన చేయాలి. స్తోత్ర, హల్లెలూయా. పరిశుద్ధ గ్రంథంలో ఒక్కొక్క మాట మనం చదువుకుందాం. యెషయా గ్రంథము 45వ అధ్యాయము 3వ వచనాన్ని చదువుకుందాం. పేరు పెట్టి నిన్ను పిలిచిన ఇశ్రాయేలు దేవుడనైన యెహోవాను నేనే అని నీవు తెలుసుకున్నట్లు అంధకార స్థలములో ఉంచబడిన నిధులను రహస్య స్థలములోని మరుగైన ధనమును నీకు ఇచ్చేదును. స్తోత్ర. దేవుడు ఏం చేస్తారంట? పేరు పెట్టి మనలను పిలుచుకున్న దేవుడు. స్తోత్ర. ఆయన పేరు పెట్టి ప్రభు సన్నిధికి మనల్ని పిలుచుకున్న దేవుడు. లోకంలో ఎంతో మంది కరులు ఉన్నారు, ఎంతో తెలివి కలిగిన వారు ఉన్నారు. మొన్న ఒక చోట నేను ఉన్నప్పుడు ఆ షాపాతం చెప్తున్నాడు, ఇప్పుడు అడుక్కోవడానికి వచ్చాడు కదండి కాషాయ రంగు బట్టలు వేసుకున్న వ్యక్తి. ఇతడు డిగ్రీ చదివేశాడు, ఇతడు ఉద్యోగం రావడానికి కావలసిన చదువంతా చదివేశాడండి. కానీ ఈ రోజున అడుక్కుంటున్నాడండి. ఏం చేస్తున్నాడట? అడుక్కుంటున్నాడట. బాబు ఒకసారి సార్తో ఇంగ్లీష్ మాట్లాడు అన్నాడు. ఇంగ్లీష్ మాట్లాడుతున్నాడు, భార్య మాట్లాడుతున్నాడు, అన్నీ బాగానే ఉన్నాయి. కానీ ఇతని జీవితంలో అతని జీవితాన్ని మనం గమనించినట్లయితే అతడు ఆశీర్వదించబడే మార్గాన్ని అతడు ఎన్నుకోవట్లే. ఆశీర్వదించబడే మార్గాన్ని ఎన్నుకోవట్లే. ప్రభు సన్నిధికి వచ్చి, దేవా నాకు చక్కటి జ్ఞానాన్ని ఇయ్యయ్యా, చక్కగా నన్ను ఆశీర్వదించయ్యా అని అంటే దేవుడు ఆశీర్వదిస్తాడు. దేవుడు అంటూ ఉన్నాడు, నేను మిమ్మల్ని పేరు పెట్టి పిలిచాను, రహస్య స్థలంలో దాచబడిన ధనాన్ని మీకు ఇస్తాను అంటున్నాడు. ఈ స్థలంలో రహస్య స్థలంలో దాచబడిన ధనాన్ని మీకు నేను ఇస్తాను అని చెప్తూ ఉన్నాడు. అంటే మన జీవితంలో మనం గమనించినట్లయితే రహస్య స్థలంలో దాచబడిన ధనము అంటే దేవుని చేతిలో ఉన్న ఆశీర్వాదాన్ని మనకిస్తాడు. దేవుని చేతిలో ఉన్న ఆశీర్వాదాన్ని మనకిస్తాడు. ఆ ఆశీర్వాదాన్ని మనకి ఇచ్చినప్పుడు మనము ప్రభువుని స్తుతించాలి, ఆయన నామాన్ని మనం ఏం చేయాలి? మహిమపరచాలి. స్తోత్ర. ఇక్కడ అంటూ ఉన్నాడు, అంధకార స్థలముల్లో ఉంచబడిన నిధులను రహస్య స్థలములోని మరుగైన ధనమును నీకు ఇచ్చేదును. స్తోత్ర. దేవుడు నీ
చేతికి ధనం ఏం చేస్తాడు? కట్టలు కట్టలు దేవుడు ఇస్తాడు. నువ్వు ప్రార్థన చేసుకుంటే ఖచ్చితంగా ఇస్తాడు. ఇస్తాడు ఎవడా? స్తోత్రం, హల్లెలూయా. మన పాస్టర్ గారు అంటున్నాడు, ధనం లక్షలు ఇచ్చాడు కానీ ధనం దాచుకోవడం కుదరలేదు కానీ దేవుని పరిచయకి వాడేనన్నా అంటున్నాడు. స్తోత్రం. ఏమంటున్నాడు? లక్షలు ధనం ఇచ్చాడు దేవుడు, కానీ దేవుడి పరిచయకి వాడుతా ఉన్నా. ఇచ్చే దేనికి? ఇచ్చిన దాన్ని వాడుకోవడానికి దేవుడు ఇస్తూ ఉంటాడు. దేవుడు ధనం ఇస్తాడు, దేవుడు ధనం ఇస్తాడు. కట్ల ధనం దేవుడు ఇస్తాడు. ఇస్తాడు ఎవడా? ఇస్తాడు. స్తోత్రం, హల్లెలూయా. మీరు అడగకోకండి, మీకు అమ్మఒడి డబ్బులు వస్తున్నాయి లేదా? స్తోత్రం, హల్లెలూయా. దేవుడు ఎవరో ఒకరి ద్వారా ఇప్పిస్తున్నాడా? చూడండి, మీరు మీ జీవితంలో మీరు చేసే ప్రతి పనిని దేవుడు వృద్ధి చెందించి, మీరు చేసే వ్యాపారాన్ని ఆశీర్వదించి దేవుడు సమృద్ధి ధనాన్ని దేవుడు ఇస్తాడు. సమృద్ధి ధనాన్ని దేవుడు ఇస్తాడు. ఆ సమృద్ధి ధనాన్ని దేవుడు ఇచ్చినప్పుడు మనము మన ప్రభుని ఇంకా స్తుతించాలి. స్తోత్రం. సంవత్సరములు జరుగుచుండగా ఆర్థికంగా నీ కార్యాన్ని నూతనపరచగా ఆర్థిక దరిద్రత అంతా తీసివేసి సకల సమృద్ధి అనే ఆర్థిక సహాయాన్ని నీవు మాకు ఇయ్యా. అబ్రహాము బయలుదేరేటప్పుడు తన భార్యను వెంట పెట్టుకొని బయలుదేరాడు. అతడు కొంత దూరం వెళ్ళిన తర్వాత గొర్రెలు, పశువులు, ఒంటెలు, గాడిదలు, అలాగే అతనికి పనివారు, సమృద్ధి ధనాన్ని, బంగారాన్ని దేవుడిచ్చాడు. స్తోత్రం, హల్లెలూయా. అబ్రహాము బయలుదేరినప్పుడు తన భార్యను వెంట పెట్టుకొని బయలుదేరాడు. కానీ కొంత లెక్క వెళ్ళిన తర్వాత సమృద్ధి ధనాన్ని ప్రభు అనుగ్రహించాడు. స్తోత్రం. యెహోవా ఇచ్చే ఆశీర్వాదము ఐశ్వర్యంగా మార్చబడుతుంది. యెహోవా ఇచ్చే ఆశీర్వాదం ఎలా మార్చబడుతుంది? ఐశ్వర్యంగా మార్చబడుతుంది. యెహోవా ఇచ్చే ఆశీర్వాదం మనం కొంచెమే కావాలనుకుంటాం, దేవుడిచ్చేది మనకి సమృద్ధితో ఇస్తాడు. స్తోత్రం. నేను ప్రారంభంలో చిన్న చర్చి నాకు దయచే ప్రభా అని ప్రార్థన చేశాను. చిన్న చర్చి ఇచ్చాడు. తర్వాత మరలా దానికంటే కొంచెం చిన్న చర్చి కావాలి ప్రభా అని ప్రార్థన చేస్తే ఎంత పెద్ద చర్చి ఇచ్చాడు దేవుడు. స్తోత్రం, హల్లెలూయా. అడుగు వాటి కంటే, ఊహించు వాటి కంటే అత్యధికమైన మేలులు చేయగలిగిన వాడు మన దేవుడు. స్తోత్రం. మనం విశ్వాసంతో ప్రార్థన చేస్తే, మనము ప్రభు మీద నిరీక్షణ కలిగి మనం ప్రార్థన చేస్తే అడుగు వాటి కంటే, ఊహించు వాటి కంటే అత్యధికమైన మేలులు చేయగలిగిన వాడు మన దేవుడు. స్తోత్రం. ఆ మేలులు మనం పొందుకోవాలంటే ప్రభు సన్నిధిలో మనము విశ్వసించాలి. స్తోత్రం. ఇక్కడ అంటూ ఉన్నాడు, రహస్య నిధుల్లో దాచబడిన ధన నిధులు నేను నీకు ఇస్తాను అని చెప్తూ ఉన్నాడు. బైబిల్ కుమారుడు చదువుకుందాం. యెషయా గ్రంథం 43వ అధ్యాయము 18-19 వచనాలు చదువుకుందాం. మునుపటి వాటిని జ్ఞాపకము చేసుకొనుడి, పూర్వకాలపు సంగతులను తలంచుకొనుడి. ఇదిగో నేను ఒక నూతన క్రియ చేయుచున్నాను, ఇప్పుడే అది మలుచును, మీరు దాన్ని ఆలోచింపరా. స్తోత్రం. మునుపటి వాటిని జ్ఞాపకం చేసుకోకండి. మునుపు జరిగిన పరిస్థితిని మరిచిపోయి దేవుడు చేసే నూతన కార్యం కొరకు మనం ప్రార్థన చేయాలి. ఈ ఉపవాస కూడాలు ఎందుకు? దేవుడు చేసే మేలు, దేవుడిచ్చే ఆరోగ్యము, రానున్న దినాల్లో మనలను ఒక ఆశీర్వాదకరమైన మార్గంలో దేవుడు నడిపించాలని ఉపవసించి 3 దినాలు మనం ప్రార్థన చేశాం. స్తోత్రం. మునుపటి వాటిని, జరిగిపోయిన వాటిని నువ్వు జ్ఞాపకం చేసుకోవడము.
మునుపు జరిగిపోయింది ఏదైనా అవ్వచ్చు, మునుపు మన ఆత్మ సంబంధమైన జీవితం ఒకటవచ్చు, మన జీవితం ఒకటవచ్చు. ఈరోజు మనం పరిశుద్ధులుగా, నిర్దోషులుగా, నిష్కలకంగా, దేవునికి ఇష్టమైన వ్యక్తులుగా మనం జీవిస్తూ ఉన్నాం. ఇప్పుడు మనం చేయవలసింది ఏంటంటే, మనము పందెపు రంగంలో పరిగెత్తే మనము గురువైపు, దేవుని పరలోకమైన గురువైపు చూసుకుంటూ మనం పరిగెత్తితే దేవుడు అంటూ ఉన్నాడు, మీకు కావలసిన ప్రతి అవసరత దేవుడు తీరుస్తాడట. స్తోత్ర. మునుపు జరిగిన ప్రతిదీ మాటి మాటికి మనం మాట్లాడుకున్నడు ద్వారా మనము బలహీనులు అవుతాం. మనము మన జీవితంలో ముందుకు నడవగలుగుతామా? ఒక ఆయన ఒక మాట అంటాడు ప్రతిసారి కూడా. మేము గుంటూరు వెళ్ళి అప్పటిలో డబ్బులు చేతితో పట్టుకోలేక సంచిలో వేసుకొచ్చేవారు అండి. ఏ డబ్బులు? బ్యారెల్లో డబ్బులు అంట. స్తోత్రం. ఏదది? అప్పే. అప్ప కాదంటారా? అప్పే వేసుకొచ్చేవారు అంటే. మరి అప్పుడు సంగతి బాగానే ఉంది. ఇప్పుడు సంగతి, అప్పుడు సంగతి, మునుపటి సంగతి మనం జ్ఞాపకం చేసుకోవడం ద్వారా మన జీవితంలో మనం ఎవ్వరు ముందుకెళ్తాం. స్తోత్రం. హల్లెలూయా. మన ప్రభువు చెప్తున్నాడు, మునుపటి వాటిని జ్ఞాపకం చేసుకోనకుడి, నేను నూతన క్రియ చేయడం ప్రారంభించాను. స్తోత్రం. నూతన క్రియ చేయడం ప్రారంభించాను. మొదట కొంచెముగా ఉన్న తుదకి నీవు మహావృద్ధి పొందుతావు. నీవు మునుపటి వాటిని ఎప్పుడు జ్ఞాపకం చేసుకోవాలి అంటే, మనం గమనించాలి, మునుపటి వాటిని మనం ప్రభుని స్తుతించేటప్పుడు, ప్రభుని మహిమపరిచేటప్పుడు, అయ్యా నన్ను ఈ కొద్దిగా స్థితిలో నుండి ఎంత ఆశీర్వాదకరమైన స్థితిలోనికి నన్ను తీసుకొచ్చావయ్యా అని చెప్పి మనం అప్పుడు జ్ఞాపకం చేసుకోవాలి. దావీదు అంటాడు, నా దేవుడు గొర్రెల దొడ్లో నుండి తీసుకొచ్చి రాజుగా సింహాసనం మీద నన్ను కూర్చోబెట్టాడు. స్తోత్ర. నీకు అది ఒక సాక్ష్యంగా ఉండాలి తప్ప అది మన జీవితంలో ఒక భ్రమగా మారిపోకూడదు. ఎవరి జీవితంలో నేను అంటాడు, బస్తాతో తెచ్చేవాడినండి. మరి అప్పుడు తెచ్చావు సరే, ఇప్పుడు ముందుకెళ్ళాలంటే దేవుడు నీ కార్యం చేయాలి. స్తోత్ర. దేవుడు ఇప్పుడు ముందుకెళ్ళాలంటే దేవుడు నూతన కార్యాన్ని చేయాలి. స్తోత్ర. ఇక్కడ అంటూ ఉన్నాడు దేవుడు, నేను అరణ్యములో త్రోవ కలుగు చేయుచున్నాను, ఎడారిలో నదులు పారచేయుచున్నాను, నేను ఏర్పరచుకొనిన ప్రజలు త్రాగుటకు అరణ్యములో నీళ్లు పుట్టించుచున్నాను. స్తోత్ర. హల్లెలూయా. ఇక్కడ అంటూ ఉన్నాడు, నేను అరణ్యములో త్రోవ కలుగు చేయుచున్నాను. అరణ్యము శ్రమల మార్గం, కష్టాల మార్గం, నిందల మార్గం, అవమానకరమైన అవమానపరిచి ఇతరుల మనల్ని అవమానపరిచిన మార్గం, ఇవన్నీ కూడా అరణ్య మార్గం లాంటి. ఒక్కొక్క సమయంలో మనం గమనించినట్లయితే మన శరీరంలో వచ్చే బలహీనతలైన ఒక అరణ్య మార్గం. ఈ మార్గంలో దేవుడు త్రోవను కలుగు చేస్తాడట. ఏం చేస్తాడు? త్రోవను కలుగు చేస్తాడు. ఇంతటి భయంకరమైన పరిస్థితులు అరణ్యంలో దారి సరిగా ఉంటుందండి. ఉంటుందా? దారి సరిగా ఉండదు. అరణ్యంలో దారి సరిగా ఉండదు. ఇంతటి అరణ్య మార్గములో ఆ మార్గాన్ని, ఆ చిక్కులన్నింటినీ తీసివేసి, ఆ ముళ్ళు తుప్పల లాంటి ఆ సమస్యలన్నింటినీ తొలగించి చక్కటి త్రోవ మనకి దేవుడు కలుగు చేస్తూ ఉన్నాడు. స్తోత్రం. రానున్న దినాల్లో చక్కటి త్రోవ దేవుడు మనకు కలుగు చేస్తూ ఉన్నాడు. రానున్న దినాల్లో మన ప్రభు
ఆశీర్వాదకరమైన మార్గాన్ని మనలను నడిపిస్తూ ఉన్నాడు. ఆశీర్వాదకరమైన మార్గంలో మన ప్రభు మనలను నడిపిస్తూ ఉన్నాడు. స్తోత్రం. అంతటి శ్రమల మార్గాల్లో త్రోవను కలుగు చేయవాడు నేనే. ఆ త్రోవలో ఎవరుంటారు? ఆ త్రోవలో ఎవరుంటారు? శత్రువు ఉంటాడా? శత్రువు ఉండడు. ఎందుకు అనుకున్నాడు? ఆ త్రోవలో ముందు నడిచేది మన దేవుడు. స్తోత్రం. ఆ త్రోవ కలుగు చేసి ఆ త్రోవలో ముందు నడిచేవాడు మన దేవుడే. శత్రువు సమస్య ఏదొచ్చినా కూడా వాటన్నిటిని నిర్మూలపరుచుకుంటూ మార్గాలు సరళం చేసుకుంటూ మనల్ని ముందుకు నడిపేది మన దేవుడే. స్తోత్రం. ఒక రోజున బిలాము ఇశ్రాయేలీయులను శపించడానికి బయలుదేరినప్పుడు దేవుడు అంటాడు, నేను ఆశీర్వదించిన నా బిడ్డలను, నేను ఆశీర్వదించిన నా ప్రజలను నీవు శపించడానికి వీల్లేదు అని చెప్పి దూసిన కట్టు చేత పట్టుకున్న దేవదూత బిలాముకి ఎదురుగా నిలబడింది. స్తోత్ర. మన మార్గాలు దేవుడు సరళం చేసి మనల్ని ఆశీర్వదించి మనల్ని ముందుకు నడిపిస్తున్నప్పుడు ఏ శత్రువు మన ఆశీర్వాదాన్ని దొంగిలించడానికి ఏ మాత్రం వీలు పడదు. స్తోత్ర. ఏ శత్రువు కూడా మన ఆశీర్వాదాన్ని దొంగిలించడానికి వీలపడదు. సాతాననే శత్రువు అవ్వచ్చు, ఏ శత్రువు కూడా మన ఆశీర్వాదాన్ని దొంగిలించలేదు. స్తోత్ర. అక్కడ బిలాముతో అంటూ ఉన్నాడు, ఇదిగో నేను ఆశీర్వదించిన ఇశ్రాయేలీలను నీవు శపించడానికి వీల్లేదు. నీవు శపించడానికి వీల్లేదు. మనల్ని దేవుడు ఆశీర్వదించాడు, మనల్ని ఆయన సన్నిధిలో పిలుచుకున్నాడు. మనల్ని పిలుచుకున్న దేవుడు రహస్య నిధిలో దాచబడిన ధనాన్ని మనకి అవసరమైనప్పుడు మన ప్రభు అనుగ్రహిస్తూ ఉన్నాడు, ఇస్తూ ఉన్నాడు, మనల్ని నడిపిస్తూ ఉన్నాడు. అలాంటి చక్కటి మార్గం మనకు సరళం చేసి మన ముందు నడుస్తుంటే ఏ శత్రువు మనం శపించగలుగుతాడు? శపించలేరు. స్తోత్ర. ఎవ్వరు శపించడానికి వీలేదు. ఒక్క రోజున ఒక తల్లి చెప్తుంది, అయ్యా ఆయనకున్న భార్య ఉంది కదా, ఆ భార్య ముసుగు తీసి ఇలా నాశనం అయిపోను అని కూర్చుందట. స్తోత్ర. ఏమని కూర్చుందట? ఇలా నాశనం అయిపోను అని కూర్చుందట. స్తోత్ర. ఆ ముసుగు తీసి నాశనం అయిపోనంటే నాశనం అయిపోతారా? స్తోత్ర. దేవుడు మనం ఆశీర్వదిస్తే ఎవరో నాశనం అయిపోనంటే ఎందుకు నాశనం అవుతారు? నాశనం అవ్వడానికి వీల్లేదు. స్తోత్ర. దేవుడు ఆశీర్వదించిన వారిని, దేవుడు కాపాడే వారిని, దేవుడు పోషించే వారిని, దేవుడు బలపరిచే వారిని ఎవ్వరు పాడు చేయాలన్నా వారే పాడైతారు తప్ప వారు ఆయన నమ్మిన పెట్టిని ఎవ్వరూ తాకలేరు. స్తోత్రం. హల్లెలూయా. మన దేవుని ఆశీర్వాదం మన మీద ఉంది. మన దేవుని ఆశీర్వాదం మన మీద ఉంది. దేవుని అభిషేకం ఉంది. దేవుని వాక్యం అనే మహిమ మన మీద ఉంది. ప్రార్థన చేస్తున్నప్పుడు మనలో మహిమతో నింపబడుతున్నాం. ఆ మహిమ మనలో ఉన్నప్పుడు ఏ శత్రువు మనం తాకకుండా మన దేవుడు చుట్టూ కంచి వేసి ఉన్నాడు. స్తోత్ర. హల్లెలూయా. ఇక్కడ అంటూ ఉన్నాడు, అరణ్య మార్గములో త్రోవను కలుగు చేయవాడు నేనే, ఎడారిలో నదులు పారు చేయుచున్నాను. ఎక్కడ? ఎడారిలో అంట. ఎడారి లాంటి ప్రదేశంలో నదులు పారు చేయుచున్నాను. ఇక్కడ అంటూ ఉన్నాడు, నేను ఏర్పరచుకొని ప్రజలు త్రాగుటకు అరణ్యములో నీళ్లు పుట్టించుచున్నాను. ఎక్కడ పుట్టిస్తున్నాడు? అరణ్యములో నీళ్లు పుట్టిస్తున్నాడు. స్తోత్ర. బాగా ఎండలో వస్తున్నాడు, బాగా దాహంతో ఉన్నాడు. ఈ ఎండలో అరణ్యంలో ఉన్నాడు. అరణ్యంలో ఉన్న వ్యక్తికి మంచినీళ్ళు దొరుకుతాయా? దొరకవు. ఎవరన్నా పక్కన అరణ్యానికి వచ్చారో వాళ్ళ దగ్గర ఏదైనా ఒక బాటిల్లో నీళ్ళు ఏమని చెప్పి ఎత్తుక్కుంటూ తిరుగుతూ ఉంటాడు. వాళ్ళ దగ్గరికి వెళ్ళి, బాబు నేను నీళ్ళు తెచ్చుకున్నాను కానీ అయిపోయినాయ్యా,
ఈ ఎండ భయంకరంగా వేస్తుంది, నోరు ఆర్చుకుపోతూ ఉందయ్యా, కొంచెం ఒక బుక్కుడు నీళ్ళే అయ్యా అని అడిగినప్పుడు వాళ్ళు కొంచెం నీళ్ళిస్తే ఇతని ప్రాణము సేద తీర్చబడుతుంది. స్తోత్రం, హల్లెలూయా. చాలా కష్టాల్లో ఉన్న కుటుంబం, చాలా బాధల్లో ఉన్న కుటుంబం, చాలా వ్యాధుల్లో ఉన్న కుటుంబం, చాలా ఇబ్బందుల్లో, దరిద్రతలో, శాపంలో ఉన్న కుటుంబానికి ఎవరన్నా వెళ్ళి దేవుడు వారిని ప్రేరేపించి ఎవరన్నా వెళ్ళి కొంచెం సాయం చేస్తే వారికి ఎలా ఉండదంటే దాహము తీరునట్లుగా కనబడుతూ ఉంది. స్తోత్రం, హల్లెలూయా. దేవుడు ఎవరొకరిని వారి దగ్గర పంపిస్తాడు ఇవ్వడానికి. దేవుడు ఎవరొకరిని పంపిస్తాడు. ఏలియా బదరి వృక్షము కింద ఉన్నప్పుడు కాకులతో ఆహారాన్ని పంపించాడు, మాంసం ఆహారాన్ని కాకులతో పంపించాడు. తాను నమ్మిన బిడ్డలు పస్తుంటే వారిని పోషించడానికి ఎవరొకరి ద్వారా ఆహారాన్ని దేవుడు పంపిస్తాడు. ఎవరొకరి ద్వారా దేవుడు ఆహారాన్ని పంపిస్తాడు, సహాయాన్ని పంపిస్తాడు. ఎవరొకరు వారి పట్ల సహాయం చేసేటట్లు దేవుడు చేస్తాడు, వారి మనస్సును ప్రేరేపింప చేస్తాడు. స్తోత్రం, హల్లెలూయా. అలాంటి శ్రమల్లో మనం బలపరచబడడానికి, మనము ఆశీర్వదించబడి నడిపించడానికి మన దేవుడు ఏం చేస్తాడంటే సంవత్సరములు జరుగుచుండగా మన కార్యాన్ని నూతనపరుస్తున్నాడు. స్తోత్రం, సంవత్సరములు జరుగుచుండగా కొంచెం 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 మనల్ని మెరుగుపరుస్తూ ఉన్నాడు. సంవత్సరాలు జరుగుచుండగా కొంచెం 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 మెరుగుపరుస్తూ ఉన్నాడు. స్తోత్రం. అయితే మనము చేయవలసిన విషయం ఏంటి? దేవుడు కార్యాలు చేస్తూ ఉన్న కొలది మనలో కోపం తగ్గిపోవాలి. దేవుడు కార్యాలు చేస్తూ ఉన్న కొలది మాంసపు హృదయం మన హృదయంలోనికి రావాలి. స్తోత్రం. మెత్తని హృదయంగా మార్చబడాలి. మన హృదయం ఎలా ఉండాలి? మెత్తని హృదయంగా మార్చబడాలి. యేసయ్య పోలిక మనలోకి రావాలి. యేసయ్య పోలిక మనలోకి రావాలి. కోపం తగ్గిపోవాలి. కోపము ఒక సేవకుల్లోనైనా ఒక విశ్వాసులోనైనా కోపము తగ్గిపోయినప్పుడు ఇంకా భక్తులు ఇంకా ఎదుగుతూ ఉంటారు, ఇంకా వర్ధిల్లుతూ ఉంటారు. చూడండి, మనము కోపపడకుండా మన కుటుంబంలో ఉన్న ప్రతి ఒక్కరిని కూడా సమాధానపరుచుకొని ఐక్యత కలిగి మనం ఉంటే మన కుటుంబంలో ఎంత ఆశీర్వాదకరంగా ఉంటామంటారా? మనము కోపపడకుండా మన కుటుంబాన్ని ఐక్యతగా మనం ఉంచుకోవడం ద్వారా జరిగే కార్యం ఏంటంటే ఆ కుటుంబంలో దేవుని సన్నిధి ఉంటుంది. స్తోత్రం. ఆ కుటుంబంలో దేవుని సన్నిధి ఉంటుంది. కోపము అనేది మన కుటుంబంలో మనకి ఆశీర్వాదకరమైంది కాదు. పిల్లలైనా, తల్లిదండ్రులైనా, మనవాళ్ళైనా, ఎవరైనా సరే కోపము తగ్గించుకోవడం ద్వారా మన ప్రభు ఆశీర్వాదం మన మీద కురుస్తూ ఉంది. స్తోత్రం, హల్లెలూయా. మనకి ఎంత భయంకరమైన కోపం వచ్చినప్పుడైనా దేవుని స్తుతించడానికి వచ్చేపు, యేసయ్యా నీకు స్తోత్రం, దేవా నీకు స్తోత్రం అయ్యా, ఈ పరిస్థితిలో నన్ను బలపరచయ్యా, ఈ పరిస్థితిలో నన్ను ఆశీర్వదించయ్యా, ఈ పరిస్థితిలో నన్ను సరిచేసి నిలబడే కృప దయచే ప్రభాని మనం ప్రార్థన చేస్తే మన దేవుడు గొప్ప కార్యాలు చేస్తాడు. స్తోత్రం. ఇశ్రాయేలీయులకు నీళ్లు కావాలి, వారికి వాటర్ కావాలని మోషేతో చెప్పాడు. మోషే, నువ్వు బండ దగ్గరికి వెళ్ళి బండతో మాట్లాడు అన్నాడు. బండ దగ్గరికి వెళ్ళాడు. ఇశ్రాయేలీయులు వచ్చారు. వచ్చినప్పుడు మీకు నీళ్ళు ఇవ్వాలా అని మాట్లాడుకుంటూ ఆ కర్ర పెట్టాలనుకుంటాడు. నీళ్ళు వచ్చినాయి. ఇశ్రాయేలీయులు దప్పుకు తీర్చుకున్నారు. దప్పుకు తీర్చుకున్న తర్వాత నీళ్లు త్రాగిన తర్వాత జరిగిన కార్యం ఏంటంటే మోషేతో అన్నాడు, మోషే నువ్వు కానాను దేశానికి వెళ్ళడానికి వీల్లేదు. స్తోత్రం. చిన్న కోపం. ఎంత కోపం? చిన్న కోపం.
నువ్వు కానాను దేశానికి వెళ్ళడానికి వీల్లేదు. ఇదిగో ఇక్కడ నుండి కానాను దేశాన్ని చూడు. ఇక నువ్వు సిద్ధపడు. ఇక నేను నేర్పించుకుంటున్నా, నేను ఇక నిన్ను తీసుకుంటాను, నువ్వు సిద్ధపడు, నువ్వు సిద్ధపడు అని చెప్పంటే, అయ్యా మరి ఇశ్రాయేలీలను నడిపించడానికి ఎవరో ఒక నాయకుడు కావాలిగా, వస్తూ వెళుతుండే నాయకుడే కావాలిగా అంటే అక్కడ అన్నాడు, నీ ప్రక్కనున్న యెహోషువ అభిషేకించబడిన వాడు. స్తోత్ర. నీ పక్కనున్న యెహోషువ అభిషేకించబడిన వాడు, అతను అభిషేకించు, ఇక నువ్వు సిద్ధపడు. చిన్ని కోపం దేవుని చిత్తాన్ని నెరవేర్చకపోయింది. చూడండి, చిన్ని కోపం దేవుని చిత్తాన్ని నెరవేర్చకపోయింది. దేవుని నమ్మిన బిడ్డలు మనం, ఒక సేవకుడైనా ఒక విశ్వాసైనా, సేవకుడని వేరే లేదు, విశ్వాసాన్ని వేరే లేదు. బైబిల్ వాక్యాన్ని బట్టి కోపం వచ్చినప్పుడు ఆ కోపాన్ని తగ్గించుకోవడమే గొప్ప ఆశీర్వాదం. స్తోత్ర. హల్లెలూయా. ఒక్క 5 నిమిషాలు మనం ప్రశాంతంగా ఉంటే ఆ కోపం వచ్చినప్పుడు ఆ తర్వాత పరిస్థితి చాలా ఆశీర్వాదకరంగా మనకు మార్చబడుతుంది. స్తోత్ర. గొప్ప దీవెనగా మనకు మార్చబడుతుంది. స్తోత్ర. హల్లెలూయా. ఒక రోజున ఒక దైవ సేవకుడు వాళ్ళు వాల్ పోస్టర్లు అంటిస్తూ ఉన్నారట. అంటిస్తూ ఉంటే ఎవరో వచ్చి, బాబు ఇక్కడ ఏకయ్యా అంటే వాళ్ళ మీద ఈ విశ్వాసాలు వేసేవాళ్ళు చేసుకున్నారు. చేసుకుంటే వాళ్ళే వేరే సిటీ వాళ్ళు వెళ్ళిపోయారు. వాళ్ళు మీటింగ్ పెట్టుకొని ఉన్న ఊరు పాస్టర్ గారు కారులో బయలుదేరుతా ఉంటే మూకుమ్మడిగా వచ్చేసేసి ప్రజలు, అక్కడ ఉన్న వాళ్ళు 10 మందిగా వచ్చేసేసి కర్రలు పెట్టి ఒక కొట్టును కొట్టినట్టు కొట్టేశారు. కొట్టేసేస్తే పలాని వారి వల్ల నన్ను కొట్టారా అనేది కూడా తెలుసుకోకుండా అడగకుండా ఆ దైవ సేవకుడు మౌనంగా ఉన్నాడు. స్తోత్ర. హల్లెలూయా. ఆ దైవ సేవకుడిని చూస్తే నేను చాలాసార్లు ఆశ్చర్యంగా ఉండేది. చూస్తే ఎంత కోపంతో ఎవరున్నా ఆయన ఒక్క మాట మాట్లాడితే వెంటనే కోపం జీరోలోకి వచ్చేసేది. ఆ దైవ సేవకుడు ఇప్పుడు ఇంచుమించు 12,000 మంది కట్టే ఆ సంఘాన్ని కట్టాడు. 12,000 మంది సంఘాన్ని కట్టాడు. ఇంచుమించు ఒక 100 మంది సేవకులు తయారు చేశాడు. స్తోత్ర. ఒకప్పుడు బైబుల్ చేత పట్టుకొని వెళ్ళిన దైవజనుడు ఆయన ఓర్పు చూడండి. భయంకరంగా కొట్టేస్తే నోరు తెరిచి మాట్లాడాలి. కానీ అక్కడ జరిగిన సిచ్యువేషన్ ఎవరిదే, వేరే వాళ్ళు పోస్టులు లాంటి వేరే వాళ్ళు సేవ్ చేసుకున్నాను. కానీ ఇక్కడ ఉన్న దైవ సేవకుడు కొట్టినప్పుడు నోరు తెరిచి మాట్లాడాలి. ఆ దైవ సేవకుడి దేవుడు గొప్పగా ఆశీర్వదించాడు. స్తోత్ర. హల్లెలూయా. గొప్పగా ఆశీర్వదించాడు. ఎందుకొరకు మాట చెప్తున్నానంటే, కోపము దేవుని చిత్తాన్ని నెరవేర్చలేదు. ఒక దైవ సేవకుడు కోపమైన, విశ్వాస కోపమైన, విశ్వాసులని దైవ సేవకుల లేదు. దైవ సేవకుడు కోపమైన, విశ్వాసి కోపమైన దేవుని చిత్తాన్ని నెరవేర్చలేదు. ఈరోజు చాలా మంది ఇలాస్టిక్ తీసుకునే పరిస్థితి వస్తుందంటే, ఒక భార్య భర్తలు కోపాన్ని తగ్గించుకోకపోవడం వల్లే ఇలాంటి పరిస్థితి ఏర్పడుతుంది. కోపం కొంచెంసేపు మాని సమాధాన పడితే వారి జీవితాంతం గొప్పగా ఆశీర్వాదకరంగా ఉంటారు. కోపము దేవుని చిత్తాన్ని నెరవేర్చలేదు. కోపం వలన కయ్యను హేబేలును చంపేశాడు. తన తమ్ముడిని చంపేశాడు. కయ్యను దేశ తిమ్మరగా మారిపోయాడంట. ఎలా మారాడు? దేశ తిమ్మరగా మారిపోయాడు. దేవుడు అన్నాడు, ఇదిగో నువ్వు భూమి పంటేస్తావు, అని పంట నీకు ఫలం
ఇవ్వదు, ఫలం ఇవ్వదు. అందుకొరకు బైబిల్ వాక్యం తెలియజేస్తుంది, దేవుని చిత్తాన్ని మన జీవితంలో నెరవేర్చబడాలి, మనం ఆశీర్వాదకరంగా ఉండాలి, రోజు నూతనపరచబడాలి, రోజు నూతనమైన కార్యాలు చూడాలి. మనం ప్రార్థన చేసిన వెంటనే జవాబు రావాలి అంటే ఇలాగూ మనం ఉంటే ఖచ్చితంగా జవాబు వస్తూ ఉంటుంది. స్తోత్రం. ఖచ్చితంగా మీరు మోకరించి ప్రార్థన చేసిన తర్వాత జవాబు ఖచ్చితంగా ఇస్తాడు. దేవుడు ఖచ్చితంగా ఇస్తాడు మీ జీవితంలో, ఖచ్చితంగా. ఎందుకంటే మన దేవుడు సహాయం చేసేవాడు, మన దేవుడు సహాయం చేసేవాడు. ఆయన విడువాడు, ఎన్నడూ కూడా ఎడబాయడు. అందుకొరకంటూ ఉన్నాడు, సంవత్సరములు జరుగుచుండగా మన కార్యాన్ని మన ప్రభు నూతనపరిచి మనందరినీ ఆశీర్వదించి ఆయన మునుపటి వాటి శ్రమలు కానివ్వండి, బాధలు కానివ్వండి, కన్నీళ్లు కానివ్వండి, ఇబ్బందులు కానివ్వండి, వాటన్నిటిని మరిచిపోయి మనం దేవుని కార్యం కొరకు, దేవుడు చేసే మేలు కొరకు మనం ఎదురు చూస్తే ఖచ్చితంగా మన ప్రభు ఆశీర్వదిస్తాడు. స్తోత్రం. అలాగూ దేవుడు మిమ్మల్ని దీవించును గాక. ఆమేన్. నూతనమైన మేలుల చేత ప్రభు నింపును గాక. స్తోత్రం. దేవుడు గృహాలు లేని వారికి చక్కటి గృహాలు మన ప్రభు అనుగ్రహించును గాక. ఆమేన్. ఆరోగ్యం లేని వారికి సంపూర్ణ ఆరోగ్యం మన ప్రభు అనుగ్రహించును గాక. ఆమేన్. దేవుడు ఆర్థిక సమస్యలను తీసివేసి ఆర్థిక సహాయాన్నిచ్చి మనందరూ దేవుడు ఆశీర్వదించును గాక. ఆమేన్. చక్కటి జ్ఞానాన్నిచ్చి, నెమ్మదిని, సమాధానాన్నిచ్చి మన కుటుంబాన్ని దేవుడు దీవించును గాక. ఆమేన్. ఆమేన్. అందరూ కూడా మోకరించినట్లయితే ప్రార్థన చేసుకుంటారు. నూతన క్రియను చేయుచున్నానని నీవు సెలవీయగా